ได้ทำหน้าตี้อะหยังจะเกิดก็เกิด ศรัทธา เกิดโดยบุญโดยกุศลเนาะ หมู่บ้านแห่งนี้คงจะมีบุญละนะ จะเกิดวัดเกิดวาใหม่กับเปิ้น เพราะเปิ้นมีความตั้งใจ๋มาเมินนานตี้อยากได้ ก็ได้มาดลจิตดลใจ๋หื้อครูบาอาจ๋ารย์ได้เดินทางไป แล้วก็หันดีหันงาม ในก๋านตี้จะสร้างวัดสร้างวาขึ้นในสถานตี้แห่งนั้น โดยมติของสงฆ์ไปกั๋นตึงเก้ารูปเก้าองค์ ศรัทธา ก็ถือว่าเป๋นสงฆ์ ได้ไปหันแล้ว ได้ไปดูสถานตี้แล้ว ก็ได้มีมติร่วมกั๋นว่าจะจ้วยสนับสนุนปี้น้องจาวบ้านหื้อได้มีวัดมีวา ได้ทำบุญทำกุศล ทำบุญสุนทรทาน ได้กิ๋นได้ตานต่อไป เอาละ ชั่วโมงตี้สองนี้ก็จะได้นำสารธรรมมาแบ่งปั๋น มาอู้จ๋าเป๋นสาระเรื่องราวของชีวิต ของสิ่งตี้เกี่ยวกับชีวิตตี้เป๋นประโยชน์แก่ชีวิตของหมู่เฮาตังหลาย ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ในวันนึ่งๆ ในวันนึ่งวันนึ่งของทุกๆ คน คนเฮาส่วนใหญ่จะยุ่งอยู่กับก๋านดูแลครอบครัว ดูแลเรื่องราวต่างๆ ในวันวันนึ่ง ถ้าเฮาแบ่งเวลาเป๋นอย่างเป๋นอย่าง ก็จะพบว่าต๋อนเจ๊าเยียะหยังพ่องเนาะ ทำธุรกิจส่วนตั๋ว เข้าห้องน้ำห้องท่า กิ๋นข้าวกิ๋นป๋า ไปทำก๋านทำงานนะ ทำก๋านทำงาน บางคนก็ไปออกก๋ำลังก๋าย บางคนก็บ่าค่ำบ่าแลงสันทนาก๋ารแอ่วกิ๋นเหล้ากิ๋นยากับเปื้อนฝูง บางพ่องบางคนก็ไปออกก๋ำลังก๋าย ไปสังสรรค์กับเปื้อนกับฝูง แล้วค่ำคืนมาก็หลับนอน ระหว่างวันเฮามีกิจกรรมต่างๆ มากมายเกิดขึ้น ศรัทธาญาติโยม ส่วนใหญ่นั้น เฮาใจ๊เวลาไปกับก๋านบริหารส่วนตี้เป๋นของร่างก๋ายเสียส่วนใหญ่ เรียกว่าหื้ออาหารก๋ายกั๋น ดูแลร่างก๋ายเป๋นอย่างดีตลอดวัน แต่ในด้านจิตใจ๋นั้น ซึ่งก็เผชิญกับปัญหาต่างๆ มากมายระหว่างวัน เฮากลับบ่ได้หื้ออาหารของใจ๋ กลับบ่ได้หื้อพลังแก่จิตแก่ใจ๋กั๋นมากนัก เปิ้นบอกว่าถ้าเอาสถิติมาเทียบคนอายุ 65 ปี๋นี้ จะเสี้ยงเวลาไปกับก๋านกิ๋นประมาณ 4 เถิง 6 ปี๋นะ ศรัทธาญาติโยม 4 เถิง 6 ปี๋ ก้ากิ๋นอย่างเดียวนี้นะ 4 เถิง 6 ปี๋ ก้ากิ๋นอย่างเดียว 4 เถิง 6 ปี๋ แล้วก้าตี้ชีวิตตี้มีอยู่แต่ละวัน เอาไปใจ๊กับก๋านดูแลตั๋วเอง เข้าห้องน้ำห้องท่า รวมกั๋นเถิงล้างหน้าแปรงฟันก้าอะหยังต่างๆ นี่ แต่ละวันตี้ต้องดูแลบริหารร่างก๋ายนี้ ถ้านับเป๋นปี๋แล้วได้ 5 เถิง 7 ปี๋ บ่ธรรมดานะ 5 เถิง 7 ปี๋ก่อนนะ ตี้เฮาใจ๊เวลาในก๋านดูแลตั๋วเองนี่นะ ศรัทธาญาติโยม ของแต่ละคนนะ แล้วก็มีเวลาในก๋านหลับก๋านนอน ศรัทธาญาติโยม เปิ้นบอกว่าถ้านับเป๋นปี๋แล้วได้เถิง 22 ปี๋ เวลาตี้เฮานอนนะ ถ้ามีอายุ 57 ปี๋ เฮาใจ๊เวลากับสิ่งหมู่นี้มากมาย รวมเถิงก๋านแต่งเนื้อแต่งตั๋ว ก๋านหาความบันเทิงมาใส่ตั๋วต่างๆ ก๋านออกก๋ำลังก๋ายก็ดี ก๋านไปสังสรรค์กับเปื้อนก็ดีนี่ เฮาใจ๊เวลาไปกับสิ่งเหล่านี้มากมาย แต่เวลานึ่งตี้ดูเหมือนว่าแต่ละคนบ่ค่อยมีเลยก็คือ เวลาในก๋านตี้จะบำรุงรักษาสภาพจิตใจ๋ หื้ออาหารใจ๋นี้ เฮาบ่ค่อยมีเวลาหื้อกับจิตใจ๋ของเฮาเลย ทั้งๆ ตี้จิตใจ๋ก็ทำงานหนัก จิตใจ๋ของทุกคนนี่ทำงานหนักบ่แพ้ร่างก๋ายนะ ร่างก๋ายของเฮานี่ เฮากิ๋นข้าวกิ๋นป๋า ทำก๋านทำงานสมบุกสมบันต่างๆ มากมาย ก๋านตี้เฮากิ๋นข้าวกิ๋นป๋าดูแลร่างก๋ายก็เป๋นส่วนตี้ถูกต้องอยู่ แต่ส่วนจิตใจ๋นั้นเป๋น เรียกว่าส่วนของนามธรรม รูปธรรมคือร่างก๋าย นามธรรมคือจิตใจ๋นั้น เฮามักจะละเลยเพิกเฉยต่อจิตใจ๋ ซึ่งคนเฮานั้น ศรัทธาญาติโยม ถ้าบ่มีจิตใจ๋ ถ้ามีแก่ร่างก๋ายแต่บ่มีจิตใจ๋ บ่มีสติปัญญา บ่มีก๋านความกึ๊ดต่างๆ นั้น ชีวิตของคนเฮาก็จะอยู่ได้ยาก มันต้องอาศัยส่วนของจิตใจ๋ แล้วจิตใจ๋นี้ศรัทธา ความกึ๊ดอย่างต่างๆ นั้น มันก็ทำหื้อเกิดกระบวนก๋านต่างๆ ตี้ทำหื้อจิตใจ๋เฮาบ่ปกติหลายอย่างหลายประก๋าน ความตุ๊กข์ต่างๆ ตี้เกิดขึ้นมาในจิตในใจ๋ของเฮาแต่ละวันนี้ มีหลายอย่างหลายประก๋านนะ อย่างเปิ้นว่าทุกข์ร้อยแปดนั่นแหละศรัทธา มันผ่านมาตางความกึ๊ด ผ่านมาตางก๋านทำงานของเฮา ผ่านมาตางทุกด้าน อายตนะทั้งหกนะศรัทธา ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สัมผัสผิวหนัง ร่างก๋าย มโนวิญญาณ ตี้ทำหื้อความตุ๊กข์มันเกิดขึ้น ความตุ๊กข์มันเกิดขึ้นจากความกึ๊ด เมื่อเกิดขึ้นจากความกึ๊ดมันไปสะสมตี้ไหนศรัทธา สะสมเป๋นความตุ๊กข์ในจิตในใจ๋ของคนเฮา วิธีตี้จะเอาความตุ๊กข์ออกจากจิตออกจากใจ๋ของคนเฮานั้น ร่างก๋ายสกปรกนั้น เฮาล้างสะสางล้างซ่วย กิ๋นอาหารเป๋นพิษนะ เปิ้นก็ล้างลำไส้ออกไปเหีย นี่ แต่ว่าอารมณ์ตี้เป๋นพิษ ความตุ๊กข์ตี้เกิดขึ้นในจิตในใจ๋เฮานั้น บ่สามารถจะล้างโดยวิธีอื่นได้ นอกจากก๋านใจ๊ธรรมะของพระพุทธเจ้า หรือว่าใจ๊สมาธิ ใจ๊สติ ใจ๊ปัญญา ขจัดปัดเป่าปัญหาเหล่านั้นตี้เกิดขึ้นกับจิตกับใจ๋ของเฮาออกไป มีวิธีนี้ทางเดียวเท่านั้น วิธีนี้ตี้เกิดก๋านตี้จะทำหื้อจิตใจ๋ของเฮามีความสุขนั้น เปิ้นเรียกว่าก๋านฝึกจิตนะศรัทธา ฝึกจิตหื้อปล่อยวาง ฝึกจิตหื้อปล่อยวาง บ่หื้อยึดถือในเรื่องของความตุ๊กข์ต่างๆ นั้น มีวิธีก๋านฝึกเริ่มต้นใจ๋ของตั๋วเก่า ก๋านมองโลกในแง่ดี คือมองจากไหน มองจากหัวใจ๋ของเฮาศรัทธา บ่ใจ้มองจากต๋า มองจากจิตใจ๋ กึ๊ดทุกสิ่งทุกอย่างในบริบทตี้เป๋นมุมบวก จะไปมองอะหยังตี้เป๋นลบ บวกคือมองอย่างใดศรัทธา เปิ้นว่าเกิดขึ้นมา ตื่นขึ้นมาต๋อนเจ๊านี้ บางคนก็ตื่นขึ้นมาแล้วก็บ่นว่า เออ ตุ๊กข์แหมแล้ววันนี้ ต้องทำงานแหมแล้ว ต้องเหนื่อยแหมแล้ว เนี่ย ถ้ากึ๊ดแบบนี้ เฮาก็จะเหนื่อยอย่างตี้ว่านั้นน่ะ ยังบ่ได้ทำงานแต่เหนื่อยแล้ว แต่ถ้าคนตี้มองโลกในแง่บวก ตื่นขึ้นมาปุ๊บ โอ้ ชัยโย ดีใจ๋จังเลย วันนี้ได้ตื่นขึ้นมา ได้มีลมหายใจ๋อีกวันนึ่ง จะได้ทำงานสร้างประโยชน์หื้อตั๋วเองและครอบครัวอีกวันนึ่งแล้ว เนี่ย คนสองคนตื่นมาต้องทำงานเหมือนกั๋น แต่คนนึ่งกึ๊ดแบบลบ อีกคนนึ่งกึ๊ดแบบบวก คนใดจะมีความสุขแบบกว่ากั๋นศรัทธา คนตี้กึ๊ดบวกนี่คือคนตี้เข้าใจ๋หื้อรางวัลแก่ชีวิต บางคนตื่นมาหันหน้าตั๋วเก่า โอ้ วันนี้มันยังบ่ดีบ่งาม เฮามันอิดมันเหนื่อยล้ำไปลู่นี่ เฮามันเฒ่ามันแก่ล้ำไปลู่นี่ หน้าต๋าเหี่ยวย่นบ่ดีบ่งาม อย่างจะใดแต่ว่า เนี่ย บ่ชมตั๋วเก่ากำแล้ว หันตั๋วเก่านะ ว่าตั๋วเก่าไปเหีย แต่อีกคนนึ่งตื่นขึ้นมา โอ้ วันนี้หน้าต๋าดีโล แจ่มใสดีโล เนี่ย ก็เป๋นว่าหล่อเหียอันละ ก็เป๋นว่างามเหียอันละ นี่ เอาน้ำมาแตะหน้าแตะต๋า หวีผมหวีเผ้า แยงแว่น ยิ้มหื้อตั๋วเก่าศรัทธา อยากเฮายิ้มหื้อปบ คนในแว่นก็ยิ้มมา ศรัทธา รอยยิ้มทำหื้อเฮามีความสุข คนเฮาถ้าหน้าบึ้งตึงมันบ่งาม แต่ถ้าเฮายิ้มหื้อตั๋วเก่า คนในกระจกก็ยิ้มตอบกลับมา ก็คือตั๋วเฮานั่นเองศรัทธา รอยยิ้มทำหื้อเฮามีความสุข ถ้าเฮายิ้มหื้อตั๋วเก่าได้ แสดงว่าเฮาได้ก๋ำลังใจ๋จากตั๋วเก่าแล้ว ตื่นเจ๊ามานี่ได้ คนตี้เลือกเอาความสุขก็จะได้ความสุข ความสุขตี้เฮาได้หื้อกับตั๋วเก่านั้น เปิ้นเรียกว่ารางวัล รางวัลชีวิตตี้เฮามีหื้อกับตั๋วเอง บางคนนี่บ่จ่างหื้อรางวัลชีวิตกับตั๋วเก่า โอ้ หื้อรางวัลกับชีวิตสักหน่อยโล เนี่ย เนี่ยหยัง ปาตั๋วเก่าไปกิ๋นเหล้า เอาสตางค์ตี้ว่าหื้อรางวัลตั๋วเก่าเนี่ยไปซื้อเหล้ามากิ๋นเนี่ย พอกิ๋นเหล้าก็เมาเหล้าศรัทธา เมาเหล้าก็เมาสาวไปตวย เมาอะหยังไป เอาไปเอามาเมานักเข้าก็ตี๋กั๋นเพราะความเมา พอตี๋กั๋นก็เกิดปัญหา ศรัทธาญาติโยม บ่ตี๋ก็ได้ทะเลาะเบาะแว้ง บ่ว่ากับเปื้อนร่วมงาน กับเปื้อนฝูงตี้กิ๋นตวยกั๋น หรือว่ากลับมาบ้านทะเลาะเบาะแว้งกับลูกกับเมีย อันนี้เป๋นรางวัลชีวิตได้อย่างใด ก็จะเป๋นรางวัลชีวิตไปบ่ได้ อันนี้คือสิ่งตี้ทำร้ายชีวิตต่างหาก รางวัลชีวิตก็คือสิ่งตี้ดีๆ หื้อไปแล้ว ได้มาแล้ว หื้อกับตั๋วเก่าไปแล้ว ตั๋วเก่ามีความสุข ก๋านตื่นขึ้นมาพร้อมกับความชื่นชม กำชื่นชมตั๋วเก่านั้น เป๋นสิ่งตี้เป๋น เปิ้นเรียกว่ารางวัลนะ ศรัทธา ชมตั๋วเก่าว่า โอ้ วันนี้หน้าต๋าสดใสแจ่มใสดีลูก วันนี้นะ หวีผมนะ เฮาก็ยังหล่ออยู่แล้วนี่ ยังบ่ปอแก่แล้วนี่ ก๋ำลังวังชายังแข็งแรงอยู่ ถ้ามองแบบนี้ หื้อก๋ำลังใจ๋ตั๋วเก่าแบบนี้ เฮาจะมีความสุขในแต่ละวัน แล้วเหนือสิ่งอื่นใด ศรัทธา สิ่งตี้ควรจะหื้อกับตั๋วเก่าแต่ละวัน แต่ละวัน ถ้าเฮามีเวลาสัก 10 นาทีก็ดี 15 นาทีก็ดี หรือว่าบ่มีนักมีหนาสัก 5 นาทีก็ยังดี ในก๋านตี้จะหื้อรางวัลตั๋วเก่าด้วยก๋านอยู่สงบสงบ อยู่แบบสงบสงบโดยตี้บ่ต้องกึ๊ดอะหยังตี้ปรุงแต่งฟุ้งซ่าน แล้วก็เกิดความทุกข์ ความกึ๊ดตี้เฮาปรุงแต่งฟุ้งซ่านต่างๆ ศรัทธา เป๋นห่วงเป๋นกังวลเรื่องโน้นเรื่องนี้ บางคนเอาเรื่องอดีตมากึ๊ด เรื่องตี้ผิดพ้องหมองใจ๋กับคนนั้นคนนี้ วันนี้ไปหันญาติเขา ไปหันตั๋วเขา ได้ไปได้ยินเรื่องราวของเขา ก็เก็บมากึ๊ด เป๋นความตุ๊กข์ขึ้นมา อันนี้บ่ใจ้สงบ ศรัทธา อาจจะนั่งอยู่ในมุมเงียบๆ คนเดียว แต่ความกึ๊ดเผลอใผไปกึ๊ดแต่เรื่องบ่ดี อันนี้ก็บ่ถือว่าความสงบ ความสงบก็คือก๋านเฮานั่งอยู่ตี้ไหนสักตี้นึ่ง แล้วก็มีโอกาสได้ดู มีสติอยู่กับตั๋วเก่าอยู่ในปัจจุบัน เรียกว่าก๋านดูลมหายใจ๋ก็ได้ หรือว่าก๋านภาวนาอยู่กับตั๋วเก่าก็ได้ ดูลมหายใจ๋เป๋นวิธีก๋านตี้ง่ายตี้สุด ศรัทธา ในก๋านตี้จะหื้อรางวัลกับตั๋วเองของเฮา ดูลมหายใจ๋ก็คือหายใจ๋เข้าก็หื้อระลึกฮู้ตวยมันไป หายใจ๋เข้ายาวลึกยาวเข้าไปเถิงไหน ก็ฮู้ว่า โอ้ หายใจ๋ ลมหายใจ๋ ตวยลมหายใจ๋ไป หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ลักษณะแบบนี้เรียกว่าก๋านอยู่ในมุมสงบของตั๋วเก่า บ่หื้อสมองหรือว่าความกึ๊ดนี่มันไปปรุงแต่งเถิงเรื่องนั้นเรื่องนี้ เรื่องในอดีต เรื่องในอนาคตตี้วิตกกังวลเรื่องอะหยังต่างๆ หื้ออารมณ์หรือว่าจิตใจ๋ของเฮาเนี่ย ความกึ๊ดอย่างต่างๆ เนี่ย หื้อมันหยุด แล้วก็หื้ออารมณ์มันอยู่ในกับปัจจุบันขณะ อยู่ติดต๋ามลมหายใจ๋ไปเองเนาะ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ หายใจ๋เข้าลึกไปเถิงไหน หายใจ๋ออกยาว ลมหายใจ๋สุดท้ายอยู่อย่างใด ต๋ามดูอย่างอี้นะ ศรัทธาญาติโยม ภาษาของธรรมะ หรือว่าก๋านนักปฏิบัติ เปิ้นเรียกว่าก๋านปฏิบัติสมาธิภาวนา สมาธิภาวนานั้นเป๋นยาขนานเอกตี้เฮาจะมอบหื้อกับจิตใจ๋ หรือว่าเป๋นรางวัลอย่างดีตี้สุดตี้จะมอบหื้อกับจิตใจ๋ของเฮา แต่คนทั่วไปบ่เกยได้มอบหื้อตั๋วเก่าเลย ศรัทธา แต่ละวันแต่ละวันเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ลองย้อนนึกกึ๊ดไปดูว่า เฮาได้หื้อรางวัลแบบนี้กับตั๋วเก่าพ่องก่อ ถ้าบ่ได้หื้อกำเตื้อแล้ว เฮาควรจะทำอย่างใด ก็ต้องหื้อทันทีอะ ศรัทธา วันนี้ถ้าเฮาบ่ได้กิ๋นข้าวเนาะ เฮาอยู่บ่ได้ แต่วันนี้ถ้าเฮาตระหนักว่าจิตใจ๋สำคัญ ถ้าวันนี้เฮาบ่ได้นั่งสมาธิ เฮาบ่ได้ปฏิบัติธรรม เฮาบ่ได้ดูลมหายใจ๋ แสดงว่าจิตใจ๋ของเฮาก็จะอยู่บ่ได้เหมือนกั๋น จิตใจ๋ของเฮามันจะเหนื่อยเกินไป มันจะเครียดเกินไป มันจะบ่ฮู้จักในก๋านปล่อยวาง ทุกข์อยู่อย่างนั้น กึ๊ดเรื่องนั้นก็ทุกข์ กึ๊ดเรื่องนี้ก็ทุกข์ เอาเรื่องต่างๆ มากึ๊ดทบทวนก็ทุกข์ วันนี้มีคนตี้ฮัก วันนึ่งเขาจากไปก็เป๋นทุกข์ วันนี้บ่ได้อยู่กับคนตี้ฮัก ปบปะแต่คนตี้เฮาบ่ฮัก สิ่งของตี้เฮาบ่ฮัก มันก็เป๋นตุ๊กข์ ศรัทธา จิตมันพบกับสิ่งเหล่านี้ตลอดเวลา ฉะนั้นเฮาจะต้องเติมพลังหื้อกับจิตใจ๋ หื้อจิตใจ๋ฮู้จักปลง ฮู้จักวางอารมณ์ต่างๆ ตี้ทำหื้อตั๋วตนของเฮาเกิดความตุ๊กข์ วิธีก๋านก็อย่างตี้อาตมาบอก มันเป๋นวิธีก๋านง่ายๆ บอกกั๋นง่ายๆ แต่ว่าทำบ่ค่อยมีใผทำ ทั้งๆ ตี้ทำแล้วมันเกิดประโยชน์ต่อตั๋วตนของเฮาทั้งสิ้น คนอื่นทำหื้อเฮาบ่ได้นะ ศรัทธาญาติโยม เหมือนกับเฮาวันนี้หิวน้ำ หิวน้ำเนี่ย เถิงเขาจะเอาน้ำมาใส่ปากหื้อเฮา ถ้าเฮาบ่กลืนบ่กิ๋นเองเนี่ย ศรัทธา ความหิวความกระหายนั้นมันก็หายบ่ได้ เฮาหิวน้ำเฮาต้องกิ๋นเอง เฮาตุ๊กข์เอง เฮาก็ต้องปลดตุ๊กข์โดยตั๋วเอง บ่มีใผจ้วยเฮาได้ นอกจากตั๋วเฮาเท่านั้นตี้จะจ้วยตั๋วเก่าได้ ความทุกข์เกิดตี้จิต ซึ่งมัน เรื่องนี้มา สมหวัง สมหวังก็อาจจะบ่ตุ๊กข์นัก แต่วันใดตี้ผิดหวัง ความตุ๊กข์จะมาแล้ว ศรัทธา วันนี้สมหวัง โอ้ วันนึ่งมาปบเขามาแย่งชิงของตี้เฮาฮักเฮาชอบ ตี้ทำหื้อเฮาสมหวังกู้เตื้อไป หรือว่าของตี้เฮาฮักเฮาชอบนั้น มันสูญเสียไปโดยเหตุก๋ารณ์ต่างๆ เฮาก็เสียใจ๋ ก็ตุ๊กข์ใจ๋ ทุกอย่างมันเป๋นเรื่องราวตี้ชีวิตของเฮา เรื่องราวตี้จะพบปะกับความทุกข์ทั้งนั้น ศรัทธา สิ่งตี้จะเป๋นวัคซีนตี้ดีตี้สุดในก๋านป้องกั๋นความทุกข์ก็คือก๋านตี้เฮามีจิตใจ๋ตี้ประกอบไปด้วยเมตต๋า ก๋านตี้เฮาทำสมาธิ เฮาดูลมหายใจ๋ไปนั้น ก็เป๋นรางวัลอย่างนึ่งตี้ควรจะหื้อกับชีวิต อีกอย่างนึ่งตี้เป๋นรางวัลตี้ควรจะหื้อกับชีวิตของเฮาก็คือความเมตต๋า เมตต๋าต่อตั๋วเอง หื้อโอกาสกับตั๋วเก่า ผิดพลาดไปในอดีตอย่างใดก็ต๋าม จะไปทับถมตั๋วเองบ่ได้ เมตต๋าต่อความผิดพลาดนั้น เอาความผิดพลาดนั้นมาเป๋นครู บ่หื้อเกิดซ้ำสองซ้ำรอยอีก แก้ไขเรื่องราวตี้มันผิดพลาดไปในอดีตด้วยก๋านทำปัจจุบันหื้อดี บ่ต้องไปแก้ตี้อดีต เพราะมันไปบ่ได้ ไปแก้ตี้ปู๊นบ่ได้ เพราะมันผ่านไปแล้ว เอาตรงนั้นมาเป๋นบทเรียนทำวันนี้หื้อดี สิ่งใดตี้เฮาผิดพลาดไปในอดีตก็เมตต๋าตั๋วเก่า กลับมาทำสิ่งใหม่ บ่ทำอะหยังตี้มันทำหื้อตั๋วของเฮาเดือดร้อนในภายหลัง วิธีก๋านก็คือดูแลตั๋วเอง ตังก๋าย ตังวาจ๋า ตังใจ๋ ด้วยศีลห้าตี้พระพุทธองค์ได้บอกว่าคนสัตบุรุษตังหลาย อันนี้บ่ใจ้ธรรมใหม่ เป๋นของเก่าตี้สัตบุรุษตังหลายเปิ้นถือกั๋นมาเมินนานแล้ว คนตี้ปรารถนาซึ่งสวรรค์ ซึ่งความสุขในสัมปรายภพก็ดี ปรารถนาความสมบูรณ์พูนสุขในชีวิตปัจจุบันก็ดี ล้วนแต่จะต้องทำสิ่งนี้ก่อน ก็คือบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในลูกในเมียเขา ประพฤติผิดในกาม บ่พูดปดมดเท็จ บ่ดื่มสุราเมรัย สิ่งเหล่านี้ศรัทธาญาติโยม คือเบื้องต้นของก๋านตี้จะเรียกว่าก๋านเมตต๋าตั๋วเก่าเนี่ย สิ่งเหล่านี้คือเบื้องต้นตี้เฮาควรจะมอบหื้อกับตั๋วเก่า คือความเมตต๋า แล้วก็ความเมตต๋านี้นอกจากตั๋วเฮา เฮาก็สามารถมอบความเมตต๋าไปหื้อกับคนอื่น แม้กระทั่งศัตรูของเฮา วันนี้ถ้าเมตต๋าต่อคนบ่ได้ก็ลองเมตต๋าต่อสัตว์ผ่อ คนตี้เลี้ยงสัตว์จะฮู้ศรัทธา โอ้ มันมาขอกิ๋นข้าว มันมาขออยู่ตวย มันมาขอนอนตวย ต้องดูแลอย่างใด เวลาสัตว์เจ็บป่วย เวลาสัตว์บ่ได้กิ๋นหยัง หาอาหารมาหื้อมันกิ๋น มันกิ๋นแล้วมันอยู่ดีมีสุข เฮาก็มีความสุข สัตว์บางอย่างอย่างหมาเนี่ยศรัทธา เป๋นสัตว์ตี้กตัญญูฮู้คุณ เป๋นสัตว์ตี้ฮู้จักอันเล่น ฮู้จักเล่นกับเจ้านาย ฮู้จักหยอกล้อ ฮู้จักอ้อน คนเฮาบางเตื้อมันต้องมีอารมณ์ต้องก๋านคนมาอ้อนพ่อง ต้องก๋านสัตว์มาอ้อนพ่องนะ อาตมานี่เลี้ยงหมา โอ้ ศรัทธา จากเมื่อก่อนเนี่ยเป๋นคนอู้เถิงว่า เป๋นคนบ่ค่อยมีเมตต๋านะ เมตต๋าต่อสัตว์นี่บ่ค่อยมีเต้าใด แต่พอมาได้คลุกคลี มาได้เลี้ยงดูสัตว์สี่เท้า เลี้ยงหมา เลี้ยงแมว อะหยังนี่ เออ เฮาหันพฤติกรรมของมัน เวลาเฮาหื้อมันกิ๋นอิ่มแล้วนี่ ถ้ามันฮักเฮาเหียแล้วนี่ ศรัทธา มันจะดูแล มันจะห่วงใย เฮาจะไปไหนปิ๊กมานี่จะต้องมาต้อนฮับนะ มาคลอเคลีย มาเล่นตวยอย่างต่างๆ อังเตื้อเฮาโมโหเตะตี๋ด่า มันก็บ่เกยโขด บ่เกยขบเจ้าของ ศรัทธา ได้แต่ยอมจ๋ำนน หนีไปสักหน่อย เออ ถ้าเฮาอารมณ์ดีฮ้องมาก็เก้งหางมาหาดิ๊กๆๆ บ่แสดงอาก๋านโขดต่อเฮาสักอย่างสักประก๋าน ศรัทธา มันทำหื้อจิตใจ๋ของเฮานี่อ่อนโยนลง จากเกยทำร้ายสัตว์ กาเกยบ่มีจิตใจ๋หื้อเขา ก็เริ่มแบ่งปั๋นจิตใจ๋หื้อ ตึงวันนี้หันหมาหันสัตว์อยู่ตี้ไหน เออ จิตใจ๋ตี้เมตต๋ามันจะปุ้งไปก่อนเลยอะ ศรัทธา หันหมาจะข้ามถนนหนตางต้อง โอ้ย ต้องชะลอรถ ต้องเบรกรถ สมัยก่อนตี้ยังบ่ฮักสัตว์กำเตื้อ ยังบ่มีเมตต๋าอย่างอี้กำเตื้อนี่ บางครั้งบางทีนี่บ่ชะลอ จนก็จน มันถนนบ่ใจ้ตี้วิ่งของสัตว์เนี่ย จิตใจ๋มันหยาบกระด้าง แต่พอเฮามีเมตต๋านักขึ้นนักขึ้น สิ่งตี้ติดต๋ามมาคือความสุขนะ ศรัทธา ตึงวันนี้อาตมาเองนี่อยู่ตี้วัดบรรพตสถิตนี่ มีน้องหมาตี้จะต้องดูแลเถิง 15-16 ตั๋ว ทุกตั๋วดูแลอย่างดี ศรัทธา บิณฑบาตมา ของอะหยังตี้เป๋นผักเป๋นไม้คนกิ๋นเหียนะ เป๋นอาหารตี้จะแบ่งหื้อน้องหมาได้ เป๋นเนื้อกาเป๋นหยังกาตี้เขากิ๋นได้เนี่ย ก็เก็บไว้หื้อเขาเนี่ย โดยความฮัก โดยความเมตต๋าตี้มีต่อเขา เจ็บเป๋นเย็นอุ่นก็ไปหาหมอ เสี้ยงสตางค์หื้อกับหมอ ฮักษาฉีดยาหื้อ ทำหมันหื้อ ฉีดยาหื้อ มีเห็บมีมัดก็ฉีดยาฆ่าเห็บฆ่ามัดหื้อลูกเขาน่ะ ถือเป๋นน้องเป๋นนุ่งเป๋นลูกเป๋นเต้าไปเหียละ ตั๋วใดบ่สำบาย เออ ลูกบ่สบายกา เนี่ย เอาไปหาหมอ หื้อหมอมาฉีดยาหื้อ มาดูแลหื้อ เฮาเมตต๋าต่อเขาอย่างอี้ โอ้ เขาก็แวดก็หวันอยู่ดูแลเฮา ศรัทธา สร้างความ เถิงบ่ทำคุณงามความดีหยังหื้อเฮา แต่เฮาได้ดูแลเขา เฮาก็มีความสุข อันนี้คือความเมตต๋า ถ้าเฮาเมตต๋าต่อคนบ่ได้ ก็ลองมีความเมตต๋าต่อสัตว์ผ่อ ต่อสัตว์ต่อหยังต่างๆ มันจะพัฒนาขึ้นไป ศรัทธา บางครั้งบางทีเฮาบ่ชอบใผสักคนนึ่งเนี่ย นึกเถิงจื้อ นึกเถิงเรื่องราวต่างๆ ก็โขดขึ้นมา เกลียดขึ้นมาในจิตในใจ๋ ลองมาคิดใหม่ ลองมาทำสิ่งใหม่ เมตต๋าต่อเขา แผ่เมตต๋าไปหื้อเขา โอ้ เขาก็เป๋นเปื้อนเกิดแก่เจ็บต๋ายอย่างเฮานี้ เขาก็มีกิเลสตัณหาอย่างเฮานี้ เฮาก็ทำผิดพลาดกับคนอื่นมาบ่น้อย เฮาก็ทำหื้อคนอื่นบ่สบายใจ๋มาก็บ่น้อย ก็บ่ต่างจากเขาเต้าใด เขาทำผิดพลาดต่อเฮา เออ เฮาหื้ออภัยเขา ก๋านหื้ออภัยคนอื่นจริงๆ แล้วคนตี้ได้ประโยชน์คือตั๋วเฮานะ ศรัทธา ถ้าเฮาโกรธเกลียดคนอื่นเนี่ย ความโกรธเกลียดคนอื่นนั้นมันฝังอยู่ตี้ไหน มันฝังอยู่ตี้ในจิตในใจ๋ เฮาจังเขา เฮาโขดหื้อเขา มันบ่ได้ไปฮ้อนตี้เขาปู้นลู มันฮ้อนตี้ตั๋วเฮา ฮ้อนตี้ใจ๋เฮานี่ มันไหม้ มันเอาอยู่ในจิตในใจ๋เฮา เปิ้นเถิงบอกว่า โอ้ ก๋านโขดคนอื่นนั้นเป๋นสิ่งตี้บ่ดี เพราะบ่ดีอย่างใด บ่ดีก็เพราะว่ามันเผาไหม้อยู่ในจิตใจ๋เฮา เฮาแจ้งเขา แจ้งเขา ด่าเขา ศรัทธาญาติโยม เขาจะได้ยินหรือบ่ได้ยินบ่ฮู้นะ ถ้าได้ยิน ถ้าเปิ้นบ่โขดบ่หยัง เปิ้นเฉยๆ เฮายิ่งโขดนักเข้าไปแหม นั่นศรัทธา ก๋านตี้แจ้งคนอื่นนั้น กำแจ้งกำดีบ่งามนี่ออกจากปากใผ บ่ใจ้ออกจากปากเขา ออกจากปากเฮา ออกจากใจ๋เฮาตี้มันโกรธมันเกลียด สิ่งเหล่านี้นะ มันทำหื้อชีวิตของเฮาสั้นลง ความโขด ความเกลียด ความอะหยังต่างๆ นี่ศรัทธา ทำหื้อชีวิตของเฮาสั้นลง ใผทำหื้อสั้นน่ะ ชีวิตของเฮา เฮาจะไปโต้ษเขาบ่ได้ เฮาต้องโต้ษตั๋วเก่า เพราะว่าเฮาเป๋นผู้ตี้โขด เฮาเป๋นผู้ตี้เกลียด เขาอาจจะเป๋นต้นเหตุ เป๋นสิ่งตี้ทำหื้อเฮาเกิดอารมณ์นั้น แต่อารมณ์นั้นมันเป๋นสิ่งตี้บ่ดี มันเกิดขึ้นในจิตในใจ๋เฮา ทำหื้อเฮาตุ๊กข์ เหมือนกับคนคนนึ่งปาขยะ ปาของสกปรกมาตี้เฮา ถ้าเฮาบ่เอานะ มันก็ตกไปใส่เขาเหมือนเดิม ศรัทธาญาติโยม เขาด่าเฮา ถ้าเฮาบ่ฮับเอาความโขดนั้นมา กำด่านั้นก็กลับไปอยู่ตี้เขาเหมือนเดิม เปิ้นถึงบอกว่า ระงับความโขดโดยความบ่โขด ถ้าเฮาโขดตอบนั้น แสดงว่าโกรธเมือโง่ โกรธคือโง่ โมโหคือบ้า นะ ความโขดความเครียดตี้มันเกิดขึ้นนั้น มันบ่เป๋นประโยชน์หยังกับเฮาสักอย่าง ตรงกั๋นข้าม ความเมตต๋าตี้เฮามีต่อคนอื่นก็ดี ต่อสัตว์ก็ดี แม้กระทั่งต่อตั๋วเก่าของเฮา อันนี้ต่างหากตี้จะเป๋นรางวัลตี้เฮาควรจะหื้อกับจิตกับใจ๋ของเฮา สิ่งเหล่านี้มันบ่ได้เกิดขึ้นโดยบังเอิญ เกิดขึ้นโดยลำพังเกิดขึ้นได้เอง เฮาต้องทำหื้อมันเกิดขึ้น ศรัทธา เฮาจะหื้อความสงบเกิดขึ้นในจิตในใจ๋ เฮาต้องฝึกฝนด้วยตนเอง เฮาจะหื้อความเมตต๋ามันเกิดขึ้นในจิตในใจ๋ เฮาก็ต้องสั่งสม ฝึกฝนหื้อจิตมีเมตต๋าไปทุกวันทุกวัน เหมือนกั๋นกับก๋านปลูกต้นไม้สักต้นนึ่ง ถ้าเฮาอยากหื้อความเมตต๋าเติบโต เฮาก็ต้องหมั่นเป๋นผู้ตี้มีแต่ให้ หื้อก๋านหื้อตานก็ดี ก๋านฮักษาศีลก็ดี ก๋านทำบุญต่างๆ อันนี้คือบ่อเกิดแห่งความเมตต๋าทั้งนั้น ศรัทธา มีเมตต๋าเป๋นเบื้องต้น เมตต๋าตี้จะจ้วยเหลือคนอื่น เมตต๋าตี้จะสงเคราะห์คนนั้นคนนี้ เมตต๋าตุ๊เจ้า อยู่เป๋นตุ๊เจ้าก็ต้องมีเมตต๋าต่อศรัทธาญาติโยม ศรัทธาญาติโยมหันพระสงฆ์องค์สังฆเจ้าบ่มีไฮ่มีนาหยัง ใส่บาตรดูแลพระสงฆ์องค์สังฆเจ้า ก็เกิดขึ้นจากเมตต๋าจิตตี้มีขึ้นในจิตในใจ๋ของศรัทธาญาติโยม ก๋านปลูกต้นเมตต๋านั้นถือว่าเป๋นสิ่งสำคัญในชีวิตของเฮา เพราะต้นเมตต๋า ความเมตต๋านั้นจะนำปาเฮานั้นไปสู่ชีวิตตี้ดี ไปสู่ชีวิตตี้ดี มีชีวิตตี้ราบรื่น คนตี้มีความเมตต๋ากรุณามุทิตาอุเบกขานั้น เป๋นคนตี้น่าฮัก ป้อแม่เปิ้นบอกว่าเป๋นพระพรหมของลูก พระพรหมของลูกในตี้นี้ เพราะเปิ้นถือว่าป้อแม่นี้มีคุณธรรมเยี่ยงเดียวกับพระพรหมมี คุณธรรมตี้ป้อแม่มีต่อลูกก็คือความเมตต๋า ความกรุณา แล้วก็มุทิตาอุเบกขา เมตต๋าก็คือความฮัก ความเอ็นดู กรุณาก็คือความตี้อยากจะหื้อลูกเต้ามีความตุ๊กข์ ก็อยากจะหื้อลูกเต้าป๊นจากความตุ๊กข์ เปิ้นเรียกว่าความกรุณา หาตางจ้วยเหลือหื้อลูกป๊นจากความตุ๊กข์ อันนี้คือความกรุณา ส่วนมุทิตาตี้ป้อแม่มีก็คือพลอยยินดีกับความสำเร็จของลูกตี้มันจะเกิดขึ้นกับลูกกับเต้า ถ้าเฮาขยายกรอบจิตใจ๋ไปเพิ่มขึ้น ยินดีในความสำเร็จของคนอื่น ของลูกเต้าคนอื่นตวย ของญาติปี้น้องคนอื่นๆ ตวย แม้กระทั่งทุกๆ คนในโลกใบนี้ อันนั้นแสดงว่าเฮามีความเมตต๋าตี้หาตี้สุดหาประมาณบ่ได้ มีความกรุณาหาตี้สุดหาประมาณบ่ได้ ถ้าสั่งสมคุณธรรมเหล่านี้นักขึ้นนักขึ้น เฮาก็จะมีความสุขในแต่ละวันของชีวิต ศรัทธา หมั่นเติมก๋ำลังหื้อกับจิตใจ๋ของตั๋วเอง โดยก๋านหาตี้สงบหื้อกับตั๋วเก่า หามุมสงบหื้อกับตั๋วเก่าในแต่ละวัน ได้มาบำเพ็ง ได้มาออกก๋ำลังหื้อ ได้มาหื้อของขวัญหื้อกับจิตใจ๋ โดยก๋านทำสมาธิ โดยก๋านภาวนาต่างๆ วันละ 5 นาที 10 นาที ดูลมหายใจ๋ไป ศรัทธาลองเยียะผ่อนะ ดูลมหายใจ๋ จะไปกึ๊ดว่าเรื่องเล็กน้อยนะ ขณะตี้เฮาดูอยู่เนี่ย ดูลมหายใจ๋เข้าออก เข้าออก เฮาจะหันความกึ๊ดของเฮาเนี่ยมันวิ่งไปวิ่งมา เหมือนกับลิงซุกซนอะ ศรัทธา ความกึ๊ดของเฮาเนี่ย มันจะวิ่งไปวิ่งมา เฮาจะต้องอาศัยก๋านก๋ำหนดลมหายใจ๋ ติดต๋ามดูมัน จ๋นฮู้จักมัน แล้วก็หัน ต่อไปเฮาก็จะควบคุมได้เนาะ พอควบคุมได้มันก็จะเกิดความสงบนะ หมั่นฝึกฝน หมั่นเซาะหาสถานตี้ตี้สงบสงบเนาะ แม้กระทั่งในห้องฮับของเฮา ในบ้านในจอง โอ้ วันนี้ลูกหลานบ่อยู่ ก็นั่งสงบสัก 5 นาที 10 นาที เป๋นก๋านหื้อรางวัลแก่จิตใจ๋ของเฮา แล้วก็ผูกเมตต๋าอยู่ตี้ใจ๋ของเฮาตลอดเวลา ชีวิตก็จะมีความสุขเนาะ เอาละ ศรัทธาญาติโยม วันนี้เนาะ ได้อู้จ๋าสนทนากั๋นเรื่องราวต่างๆ มาพอสมควร ก็ขอประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์เน่อ หลวงปู่พระครูปฏิภาณธรรมทิน ปี๋นี้คลื่นสีขาวจะไปหล่อเตียนตี้วัดของหลวงปู่พระครูปฏิภาณธรรมทิน วัดม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเน่อ ศรัทธาญาติโยมตังหลาย ซึ่งต๋อนนี้มีคนตี้เปิ้นฮ่ายฮอมผ่านอาตมามาหลายท่านหลายคน จดจื้อเสียงเรียงนามไว้นี่เนาะ แม่สมใจ ปีบ้านใหม่ ร่วมบุญมาห้าแผ่น 100 บาท แม่ซิม มุนีแก้ว ร่วมบุญมาสองแผ่น 50 บาท แม่ทองเครือ ชัยคันธา เกิดปี๋วอก สุรภา อำพันธ์ เกิดปี๋จอ คมกฤษ อำพันธ์ เกิดปี๋ฉลู สุรชาติ อุปปอ ปี๋ม้า วาสนา อุปปอ ปี๋แพะ ธัญพัฒน์ กีรตาพันกุล เกิดปี๋ฉลู ร่วมกั๋นมาหกแผ่น 120 บาท แล้วก็สายน้องวาสนามีเพิ่มเติมมา นางปาน ปานอย่างนี้ ปานฉานกะ ปานฉาน กิจเฮลฟี่เนาะ จื้ออันฝรั่งนะ นามสกุลฝรั่ง ปี๋ม้า นายนครินทร์ กิจเซลฟี่ นางเบญจมาศ ตัวต้นหลวง นายณัฐพล กิลเฮนฟี่ ปี๋จอ นางนภาวดี กิลเฮนฟี่ ปี๋วอก รวมกั๋นห้าแผ่น 100 บาท นายศิริศักดิ์ อินบุญส่ง นางสุคำ อินบุญส่ง นายชัยกฤษ อินบุญส่ง นางสาวประกะวดี อินบุญส่ง ร่วมบุญกั๋นมาสี่แผ่น 80 บาท ป้อลาน ถาคำเนาะ ป้อลาน ถาคำ ปี๋มะโรง แม่สมหมาย ถาคำ ปี๋ม้า สมบูรณ์ แก้วจิโน ปี๋ม้า นางเอมออ แก้วจิโน ปี๋ม้า นายวรเนตร ปัญญาดี ปี๋ฉลู นางมายุวดี ปัญญาดี ปี๋แพะ นายอนุเชษฐ์ ปัญญาดี ปี๋ม้า นางพิมพกา ปัญญาดี ปี๋เสือ นะ ร่วมบุญกั๋นมาทั้งหมดเป๋น 200 นายนครสุรินทร์ ปี๋มะโรง นางสมจิต สิทธิสาร ปี๋จอ นางสุธัญญา สุรินทร์ ปี๋ระกา นายเอกลักษณ์ แก้ววันดี ปี๋ระกา นายสมคิด ร่วมกั๋นมา 80 นายสมคิด อำพันธ์ ปี๋ฉลู 100 บาทเนาะ นี่ก็เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้เปิ้นฮ่ายฮอมเตียนกับหลวงปู่มา ส่วนตี้ศรัทธาญาติโยมฮอมมาก่อนตี้อาตมาจะทอดถวายผ้าป่าเนาะ วันตี้ 22 นั้น ก็ได้นำถวายกับหลวงปู่ไป นำถวายกับหลวงปู่ไปแล้ว แล้วก็ตี้อันลำปางตะวาเนาะ บ้านเดียวกั๋นเนาะ บ้านหยังก็ บ้านหยังตะคืนประกาศอยู่ บ้านอัน บ้านหนอง บ้านหนองพระเจ้าทันใจ๋เนาะ ตะคืนประกาศไปแล้ว วันนี้บ่ประกาศซ้ำละ ก็จะนำส่งหลวงปู่ต่อไปเนาะ ศรัทธา ส่วนศรัทธาญาติโยมใผตี้อยากจะร่วมบุญ ถ้าไปด้วยตั๋วเองได้ก็บ่ต้องผ่านครูบาอาจ๋ารย์ละ เพราะเฮาจะไปอยู่แล้วก็ไปฮ่ายไปฮอมกั๋นตี้ปู๊นเอา ส่วนคนตี้บ่ได้ไปจะฝากฮ่ายฝากฮอมเนาะ ก็จะมีเตียนตี้หลวงปู่เปิ้นหื้อปู๋จานั้นนะ เป๋นเตียน 12 ราศี ปี๋ชวด ชู ธนู ขาน เสือ เถาะ อย่างต่างๆ หมู่เนี้ยนะ ศรัทธาเกิดปี๋หยังก็เอาตั๋วเปิ้งตั๋วนำนั้นนะ เป๋นเตียนตี้จะหล่อตวยเปิ้นแผ่นละ 20 บาท ห้าแผ่น 100 หรือว่าศรัทธาจะปู๋จาอี่แม่เอาแผ่นเดียว หรือว่าจะเอาเป๋นครอบครัวนะ ครอบครัวเป๋นคุปใหญ่ก็เขียนจื้อลงไปในหั้นได้หมดนั้น คุปใหญ่นั้นก็ชุดละ 100 ก็ฝาก ครูบาอาจ๋ารย์ได้ แล้วก็ถ้าจะโอนปัจจัยไปตี้หลวงปู่เนาะ จะปู๋จาตี้หลวงปู่ โอนปัจจัยไปตี้บัญชีของหลวงปู่ได้เลยเนาะ วัดม่อนจอมผ่อ บัญชีเลขตี้ 5452567959 ธนาคารไทยพาณิชย์ เลขตี้บัญชี 5452567959 ธนาคารไทยพาณิชย์ หลวงปู่พระครูปฏิภาณธรรมทินเนาะ ศรัทธา ร่วมบุญกี่แผ่นกี่แผ่นก็โทรไปบอกหื้อกับหลวงปู่หั้น หลวงปู่เปิ้นจะได้จดไว้เนาะ เลขตี้บัญชีเปิ้นก็ 5452567959 ร่วมบุญได้ เอาละศรัทธาญาติโยม ได้เวลาตี้จะแบ่งปันหื้อศรัทธาญาติโยมโทรมาเนาะ 0808844173 ก็คงจะได้สักแปดเก้าสาย 0808844173 เนาะ อ่ะ เริ่มโทรมากั๋นได้ละ ตะกี้นั้นก็ปิดโทรศัพท์ไว้ ถ้าบ่ปิดไว้ ศรัทธาก็โทรมาต๋อนตี้เข้ารายก๋าน ก็จะทำหื้อเวลาอู้จ๋ากั๋นไปอยู่นั้น เวลามีคนโทรมา มันก็จะลืมเรื่องตี้อู้เนาะ เจริญปอนแม่ แม่ลูนเตยา อาจ๋ารย์เจ้า อันแม่ว่าบอกน้องแสงเดือนโอนหื้อแล้วเน่อเจ้าเน่อ อ๋อ เจ้า เจ้า อี่แม่หอมเตียนนั่นแหละ เจ้า หอมเตียนน่ะ แม่ลูนเตยาหอมกี่แผ่นก็ 100 เจ้า อ๋อ เตยาหอม 100 เนาะ พร้อมครอบครัวเจ้า พร้อมครอบครัว เจ้า พร้อม แล้วก็แม่หลวงตุ้ม อู้แม่หลวงตุ้ม ฟังแม่หลวงตุ้มพาน้องมาหอมแถม 50 อีกอะ อ๋อ เจ้า เจ้า แม่หลวงตุ้มกะ เจ้า แม่ตุ้ม หอมแถม 50 เนาะ เจ้า เจ้า แม่หลวงตุ้ม สิทธิเจ้า สิทธิกะ สิทธิเจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า เจ้า สาธุ บุญฮักษา เจ้าแม่ เจ้า ไหว้สาเจ้า เจริญปอนแม่หม่อนตันวงศ์ เจ้า เจ้า แม่ฟังอยู่เน่อ ต้านมหาเน่อ เจ้า ฟังอยู่เนาะ สถานีใด แม่จะอัน หลานจะเอาไปพูกก่อน ไปจอมตู้นะ อ๋อ เจ้า เจ้า อันไปวันนี้ก็บ่ได้เอาไปสักกำว่ะ อ๋อ เจ้า บ่เป๋นหยังเจ้าแม่ เจ้า สาธุแม่เน่อ เจ้า ไหว้สาเน่อเจ้า สาธุ เอ้า ปี้น้องเมืองน่านมาแล้ว อี่ป้อป้อหนานประเสริฐนาน้อย ไหว้สาครับ พระอาจ๋ารย์ลูกครับ เจ้าป้อ ชัดเจนดีเน่อ ฟังเทศน์ฟังธรรม โอ้ ชัดเจนดีอี้ เปิ้นว่าเสียงเทียนสว่างต๋า เสียงธรรมใจ๋ ธรรม ฟังธรรมแล้วมันฝังในจิตในใจ๋ เป๋นดีครับ มีความสุขทุกวันนี้ครับเนาะ สาธุ ป้อบุญฮักษาป้อเน่อ ครับ ขอบคุณอี่ป้อนี่เป๋นตั๋วแทนปี้น้องเมืองน่านนะ ป้อหนานประเสริฐนาน้อยนี่ เอา เจริญปอนแม่คำนวณดินดำ เจ้า กราบไหว้สาเจ้า เจ้าแม่ แม่ บ่าอยู่งานศพ บ่ได้ฟัง บ่ได้นี่ จัดหลายวันจัดหมดนะ เจ้า งานศพใก้บ้านกะ งานศพ ตั๋วเองเนี่ยเป๋นเจ้าภาพ อ๋อ น้องบ่าว อ๋อ เจ้า เจ้า แล้วงานศพแล้วก็ตั๋วเองเป๋นไข้แหม โอ้ นะ เจ้า อ่ะ ดูแลสุขภาพเน่อ ฟื้นเร็วๆ เจ้า วันตี้ 7 นี่ค่ะ จะได้ไปอยู่เน่อ เจ้า อี่แม่ปะกั๋นปุ้นน่ะ นี่จะไปรอปุ้นน่ะ ไปจ้วยงานหลวงปู่อยู่ปุ้น เจ้า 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 สาธุ สาธุแม่ เจ้า กราบไหว้สาเจ้า เจริญปอนแม่ไลภาพเตจ๊ะ เจ้า พระมหาเจ้าฟังอยู่เน่อ ฟังอยู่ชัดเจนดีเนาะ ไปอยู่ก้าจอมผ่อไกลหั้น จะไปหื้อตี้อันม่อนจอมผ่อเน่อ ได้ก่ะโยมแม่ เจ้า อยู่ดีสบาย ตี้อันอ้อมก๋อยนั่น ตี้ซื้อตี้ดินอ้อมก๋อยกับอันญาติพญาตาเนาะ อ๋อ ได้ เขียนเป๋นอย่างเป๋นอย่างเนาะ เจ้า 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 ตี้ดินอ้อมก๋อยจะมอบหื้อต้านพระครูกัลยา เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ บุญฮักษาโยมแม่ เจริญปอนแม่สายทอง มาแล้ว มาแล้ว เจ้า เจ้าแม่ อัน รางวัลชีวิตก่ะเจ้า เจ้าแม่ พระพุทธองค์น่ะ ท่านทรงสอนเรื่องเวรกรรมน่ะ คนไหนเคยทำกรรมเคยก่อเอาไว้อย่างไรนะคะ เจ้า เออ รางวัลชีวิตเนาะ เออ รางวัลชีวิตนี่นะ เจ้า เป๋นก๋ำลังใจ๋นะ ชัดเจนเลยนะเจ้า สาธุ ขอบคุณ ห้วยตองสักเนาะแม่เนาะ ก็ห้วยตองสัก 97.75 เจ้า เจ้า สวดมนต์นั้นบารมี 38 ปก โอ้ ไปบ่อยๆ ว่ะ เออ เออ ฟังเขาหานะ ไปบ่อยๆ เลย เออ ยังไงไหนเนาะ ใค่หลับดึกละเนาะ เจ้า เจ้า บุญฮักษาแม่เน่อ สาธุ สาธุเจ้า ขอไหว้สาเจ้า สาธุ เจ้า โยมแม่ เจริญปอนแม่เพ็ญนะ ละปูน นมัสการเจ้า เจ้า แม่ เจ้าแม่ อันโอนหื้อหลวงปู่แล้วเนี่ยนะเจ้า โอ้ ดีก่ะนะ โอนเข้าหลวงปู่ จ้า ขึ้นเลย เออ เจ้า เจ้า เออ ไปหั้นเลย เอาเตียนกับอันปัจจัยเนาะ 300 เนี่ยเจ้า อ๋อ เจ้า ดีแล้วแม่ เจ้า สาธุเจ้า สาธุ บุญฮักษาเน่อ เจ้า แม่เพ็ญนะ ลำปูน ป้อน้อยสมเพชรมาแล้ว ปี้น้องเมืองน่าน ครับผม เออ มาแล้ว มาแล้ว ครับ เดี๋ยวนี้เรียบร้อยแล้วก็เดินธุดงค์ เดินธุดงค์กลับมาละ ป้อเรียบร้อยละ พักผ่อนละ เออ ครับผม ได้ต๋ามวัตถุประสงค์แล้ว เออ สบายดี อี่ป้อลูก สบายดีเหมือนกันนะครับผม ดีแล้ว สบายดี ขอสุขภาพพลานามัยสมบูรณ์แข็งแรงก็โอเคเนาะป้อเนาะ ครับผม เออ สาธุ ขอบคุณอี่ป้อโทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ ครับผม สาธุ สาธุ ป้อน้อยสมเพชรนะ แม่สมบูรณ์ วงแสน บ้านไร่ศิลาทอง เจ้า ไหว้สาลูก หลายวันนี่นะ บ่ได้อู้กั๋นนะ ตั้งแต่เปิ้นไปเจียงใหม่เขานี่ เจ้าแม่ เจ้า บ่ได้อู้สักกำอะ ธรรมะบ้านเฮาแต่ว่าละอีก เจ้า มาแต่ว่าละแม่ มาแต่ว่าละ บ่ไปไหนอะ มากำอยู่นี่ เออ ว่ามันได้แม่ งานมันมีเรื่อยๆ เจ้า เจ้า พลังว่าใจ๋ พลังง่อม จะโทรไปแอ่วหาอี่แน่ เจ้า เจ้า แบบนี้มาวันมันยัง เจ้า อย่างง่อมเหงาเลยไปโทรไปหาอี่แน่ เจ้า สาธุเน่อ ขอบคุณแม่เน่อ เจ้า แม่คิดถึงนะ สาธุ สาธุ เจริญปอนแม่เรือนคำ เอ๊ะ ใผนี่ แม่ เอ้า แม่หยังว่าก่อน เจริญปอนแม่ เจริญปอนแม่เรือนคำ คำตาเทพ เจ้า แม่จะอั้นร่วมทำบุญฝากท่าน ไปทำบุญเตียนสัก 300 นะเจ้า แม่เรือนคำ คำตาเทพ เจ้า สามคนสามจื้อได้ก่อ ได้แม่ จื้อแม่เนาะ แม่สิบปี๋ ฉลูนะ ฉลู แล้วลูกสาวคนใหญ่ปี๋งูเล็ก งูเล็ก เจ้า แต่คนน้อยเนี่ยปี๋จอเน่อ จอเนาะ ลูก เจ้า ใหญ่ 300 เจ้า แล้วจะโอนไปหื้อทีหลังเด้อ วันตี้นะ ท่านจะไปปุ้นไปไหนอะ อันไปวัน เฮาไปวันตี้ 1 อีกไหม ตี้ 1 ละ เออ ตั้งแต่วันตี้ 1 25 26 27 ก็ได้เนาะ ได้ ได้ ได้เจ้า เจ้า เดี๋ยวก็ แม่จะโอนไปหาหลวงปู่ก็มันหลายอยู่ตี้ลูกสาวนะ แค่บ่สะดวกนะ เออ ได้ ได้ บ่มีปัญหาหยังละ เพราะเฮาต้องไปหาปู่อยู่ละ เออ แม่จะแก้ข่าวกั๋นเด้อ เจ้าแม่ วันนั้นน่ะ แม่โทรไปถามลูกสาวว่า อัน ลูกโทรไปหาท่าน ส่งตังค์ไปจะได้ ว่า 300 อีกนะ เจ้าแม่ เออ แล้วท่านว่า 500 บ่ใจ้เน่อ อ๋อ แก้ข่าวเจ้า เจ้า แม่ก็กลัว สาธุ เป๋นบาปเนาะ สาธุเจ้า ขอบคุณแม่เน่อ ขอบคุณเจ้า เจ้า สาธุ สาธุเจ้าเน่อ เอ้า ศรัทธาญาติโยมตี้โทรมาบ่ตันฮับก็ขอสุมาอภัยจิมเน่อ โยมแม่นางคำอ้ายนะ อี่แม่โทรมาจากเวียงป่าเป้า ไม่ทันแล้ว เวลาหมด หมดเวลาก็ขอนำรายการจากลาศรัทธาญาติโยมไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒัน